一般泥水師傅吼，當多，可是吼，曉得做瓦个師傅當少。啊，做瓦个師傅裡背吼，曉得鋪瓦个又無好多，可是你做得做棟个吼，係當少咧。所以傅師傅，傅明光師傅其實係這點吼，好特殊啊。佢變成講，你一般个泥水到鋪瓦到做棟吼，佢全部都會。吼，還過佢連該剪黏，還過彩繪，吼，這兜還過木匠，佢行个佢嘛自家做啊，過个去佢嘛自家當。所以變成講，佢係一隻全才个這種師傅吼，在這下分工个時代來講吼，當難還有恁樣个師傅咧啦，因為這下時代專門分工啊，吼，你个木匠係做木匠，𠊎係泥水，𠊎係做泥水，瓦作係做瓦作，所以這隻時代摎頭擺無共樣。這下這時代吼，麼个都愛遽啊，所以變成講，佢當多吼，你所謂分工當幼啊。所以講，你做瓦作个吼，你係無機會做到木匠个這部分啊。可是對師傅來講，因為𠊎兜在這莊下地方吼，麼个你都愛曉得啦，無可能講你結磚呢，結泥磚結到一半，啊結果愛去尋木匠，你根本尋毋到人啊。所以師傅麼个佢都愛自家做。還過一隻重點係講吼，師傅分該角个皮，其實係摎𠊎兜个瓦个尺寸有關係。所以變成講，對師傅來講吼，佢角个皮佢嘛愛自家做，佢正會貨會到啊。因為佢開始算个時節，佢係愛算中央在哪位，中央一定愛裝槽啊。吼，還過兩片又乜愛裝槽，啊你有辦法收縮啦。你个瓦都係在該邊底个地方吼，該兩片一定愛裝槽，水正做得排得忒啊，該位正毋會漏水啊。還過中央个地方愛削，吼，無人用薄个啊。所以這三隻一定愛削裝槽，所以佢个角个皮係在這隻裝槽个兩片係角个皮。所以佢算這个時節吼，佢个師傅有教佢講吼，有一隻口訣，佢講吼，像該天地人富貴貧，佢講做得頂，做得頂天頂地，做毋得頂人，吼，還過頂富頂貴，做毋得頂貧，吼，所以其實做毋得係三到六个倍數啊。佢可能用恁樣，因為頭擺師傅無讀書嘛，所以佢會用恁樣个口訣吼，教佢个徒弟講吼，𠊎兜一定愛照這个方式來做。可是其實佢嘛毋係講當硬性一定愛恁樣啊。所以師傅講，萬一你算起來吼，因為該係摎瓦个尺寸有關係，成時爭佇了無堵好个時節該仰結煞。師傅係講，該做得兩片吼，加半皮啊，兩片都加半皮。比如講，你本來係18个，加2，該就變20，該係毋會變吼，毋會變到18个倍數，吼，毋會變三無係六个倍數嘛。所以佢講有無有方式做得去做。所以可是你係規隻都會分到當平均，這件事情係當要緊个。所以你瓦規隻鋪起來个時候，佢正會很整齊。毋會講又大縫又細縫吼，都係排水係會有兜會好，有兜毋好啊。嘿，這係師傅知道，佢有講過這件事情當要緊啊。所以師傅知道講，因為𠊎兜，像𠊎講，𠊎兜新桃竹苗這隻地方吼，𠊎兜後山都好高，所以其實𠊎兜師傅在該起屋个時節吼，佢个尺寸會做好高，所以佢講看起來好雄頭啊，毋係恁樣低低恁樣吼，平平直直恁樣啊。師傅講恁樣做起來正會靚。該時到這可能係𠊎兜客家瓦作个特色啦。可是，比如講在北部个，抑係南部个客家人吼，因為佢可能佢个材料無共樣，所以佢有兜做法又有兜無共樣。可是大約恁樣个方式係講，因為北片个山較高，所以變成講佢个尺寸會做較高。吼，南部可是佢可能佢山無恁高，所以佢个像𠊎兜个六堆該地方吼，佢該山毋係像𠊎兜新竹桃園這位恁高吼，所以佢个尺寸毋係做恁高，佢係會較低啲个，吼，師傅係恁樣摎𠊎講啦。